ผม ตลาดลานดงจานครับ ติดฝั่งโขงคือเก่าครับ แม่ค้าคนเดิม สุริโย บันทากำลังกินข้าว มีแต่โก้ไปหน้า มันใส่กับบ่อึดพี่น้อง อิหยังเฮีย ตลาดลานดงจานพี่น้อง ติดฝั่งโขงเด้อ เข้ามาพอได้มาสาดเบิดก่อน มื้อนี้ได้ยินข่าวว่า อะไรเยอะ อะไรถูกแม่ ฮะ วันนี้อะไรถูก ได้ยินข่าวว่าอะไรถูกวันเนี้ย เนี่ย แมงจิหล่อ เพิ่นจิปมบ่ จิปม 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 100 ตัวต่อ 100 บาท ใช่ ซุมื้อเด้ มื้อ 150 นั่น 120 มื้อนี้ถูกครับ มื้อนี้ถูก มา มาครับ มา ขายแม่ขาย อย่าก้มเด้อ อย่าก้มเลย ไปเบิ่งพี่น้อง แมงพับก็มี แมงพับ แมงคับ แมงคับ สีสวยสดๆ สีสวยสดๆ แมงคับพี่น้อง รอบ 50 ปี แต่ก่อนไปเลี้ยงงัวเลี้ยงควายนี่ ว้ายพี่น้อง ไปขึ้นต้นขามป้อมจังหลายคัก สมัยก่อนรอบ 50 ปี เพิ่งเห็นเพิ่งเจอ แมงคับพี่น้อง ตลาดลานดอกจาน มีสวยแนว มีเห็ดปวกพร้อม เห็ดปวกก็มี ส่วนเห็ดปวก งามอยู่ ดอกบาน ดอกใหญ่ ดอกบาน ดอกใหญ่พี่น้อง ร้านเท่าไหร่เด้อ ร้อยเดียวแม่ ขะเหมาก็มีเด้อจ้ะ โอ้ เห็ดปวกมีน้อยครับ มีบ่หลาย มีเท่านี้จ้ะ อีหยังตัวนี้มันคือ ดอกใหญ่เอ้ย มันหนาอยู่ มีเท่านี้ มีเท่านี้ อันนี้บ่แม่ 120 ของดีมีน้อยจ้ะ ฟ้าวซื้อโลด ฟ้าวซื้อโลดพี่น้อง ฟ้าวซื้อ ตำสองเที่ยงนี่ต้องหัน ตำแซ่บ ตำแซ่บ ว้าย หอมห่วยๆ แม่ค้าบ่เป็นเด้แม่ค้า ปากเกี้ยงบ่เป็นเด้แม่ค้า ด้านในก็หลายพี่น้อง มื้อนี้ได้ยินข่าวว่าจิปมถูก อยู่ไสน้อนี่น้อ ยังบ่เห็นจิปม ว่าถูกเยอะๆ ด้านในจิปมถูก ไปดูสิ อันนี้ตั๊กแตน ตั๊กแตน ปาตังก้า กองอยู่ข้างหลังค่ะ โอ้ บ่ได้ลืมเบิ่ง แม่ให้มันหัวนะคะ ตาบ่ดีเฒ่าแล้วจังซี่ล่ะ นี่จังว่าเป็นเฒ่า มันแนมหาอันนั้นนะ หา อันหาหยังอะ หนุ่ม หาใหม่วะ มื้อนี้ใส่เสื้อหยัง เสื้อหยัง เสื้อแดงบ่น่ะ แดงอ่ำซำพี่น้อง ใส่แดงหมดเลย อ่ำซำอยู่ ปากแดง แดงอ่ำซำ ใส่สีม่วงพี่น้อง ปากแดง แม่ค้าสาวสวย นี่ข่าวว่าจิปมถูกบ่ คักถูกแน่ ถูกคักถูกแน่ รอบ 50 ปี ระบุด้วยนะ วันนี้ วันนี้ 25 จิปมถูก สิงหานะคะ มันมีถือเป็นบางมื้อเนาะแม่เนาะ แม่นค่ะ โอ้เจ๊ ราคามันบ่ตายโตค่ะ บ่ตายโต บ่แม่น มามื้อนี้ 25 นาน 100 หนึ่ง พรุ่งนี้อาจอีกราคาหนึ่งค่ะ อุ๊ย ว่าเถอะ อุ๊ย ว่าดี ไม่ว่า อุ๊ย เมื่อวานนี้ทำไมร้อย ไม่ใช่ จิปมเยอะ วันนี้จิปมเยอะ นี่ข่าวว่าถือจิปมมื้อนี้พี่น้อง ป๊าด จิปมหลายอีหลี พุ่นน่ะ ปาด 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 ตั้งแต่จิปมมามีสามมื้อครับ มื้อนี้มื้อที่สาม ร้อยเดียวต่อ 100 ครับ มื้อนั้นมีแต่โต 140 150 มื้อนี้โตละบาทนะจ๊ะ ผู้ใดมาสาเบิดก่อน อย่าถามเด้อ ช่วงบ่ายเด้อ บ่ายหมดก่อนนะจ๊ะ รีบมานะจ๊ะ เพิ่นใส่ขี่ส่งลงต่างจังหวัด ลงกลางกรุงเทพฯ พี่น้อง ส่งลงพัทยา ร้านอาหารห้าโต 80 บาทบ่ ออนซอนหลายพี่น้อง หลายเลยเนาะ หลายแฮง หลายแฮง ถุงละ 100 ตัวนะจ๊ะ แข็งแรงพี่น้อง เต้นดงๆ อยู่ เต้นดงเดงดงเดง ถุงละ 100 ตัว 100 ต่อ 100 ถ้วน 100 ถ้วน เห็นบ่ คนรอมาแล้ว คนรอ 100 ตัวต่อร้อยเดียวนะครับ พู้นน่ะพี่น้อง เก็บ โอ้ย หลาย หลายแฮง หลายแฮง เดี๋ยวเอาสองถุง มื้อนี้ถืกครับ มื้อนี้ถืก 25 สิงหา มื้อนี้ถืก 25 สิงหา ถูกครับ บ่แน่มื้ออื่นอาจสิขึ้นอีก อาจสิขึ้นมื้ออื่น พุ่นเห็นบ่ อย่างหลายพี่น้อง โอ้ย หลายคน หลายหม่อง หลายเจ้า 100 ตัวต่อ 100 เดียวนะครับ วันนี้เยอะครับ วันนี้เยอะ เยอะมากๆ เลย มื้อนี้ 25 สิงหา 100 ตัวต่อ 100 เดียวพี่น้อง บ่ได้มาสาเบิดก่อนเด้อ ช่วงบ่ายบ่ต้องมาถาม เบิดก่อนพี่น้อง 25 มื้อนี้ 100 เดียวต่อ 100 แต่วันหลังบ่แน่ มื้อหน้าบ่แน่ครับ มื้อหน้าบ่แน่ ตามราคาของพี่น้อง อันนี้ค่าเพิ่นแกะขี้ ค่าใส่ขี้ประมาณ 100 ตัว 120 บ่ครับ 120 พุ้นน่ะ เป็นงานใหม่พี่น้อง อันนี้เพิ่นส่งลงกรุงเทพฯ เพิ่นจ้างผู้สาวส่ำน้อย จ้างผู้สาวส่ำน้อยใส่ขี้ หรือว่าแกะขี้กิโลครับ ส่ำน้อย 50 บ่น้อย บ่ 50 นะ เด็กน้อยอยู่หน้าอ่อนอยู่เนี่ย ยังมาตัวหลาย บ่เกิน 25 ดอก อย่างสูงเนี่ย แม่นบ่เจ้ นี่แหละ ดีดีเราว่า เออ บ่เกิน 25 ดอก ก็หาสองเทื่อ แม่นอยู่บ่ครับ เว้าคือ 33 โอ้ 33 โอ้ย ส่วนมาก ตายค่ะตาย มีแต่ผู้งามเนาะ สาวฝั่งซ้าย มีแต่ผู้งามอีหลี งามทุกคน ผู้ชายก็หล่อ ผู้หญิงก็งามพี่น้อง อันนี้เพิ่นแกะขี้ เพิ่นจ้าง ส่วนหลายก็ 100 ตัวต่อ 120 ต่อ 20 บาทเนาะ เป็นงานใหม่พี่น้อง มันบ่ปักมือเนาะ เพราะมันตายอะเนาะ มันจุ่มน้ำมันตาย มันบ่ปักมือ ใส่น้ำแข็งแห้ง เออ แกะง่ายบ่ แกะง่ายพร้อม ครับผม ขอบคุณครับผม อันนี้พี่น้องใส่ขี้กิโล ใส่ขี้กิโลรับจ้าง เว้าคือหลายคนนายก็ได้ รับจ้างพะนะ อ๋อ เฮ็ด รับจ้างเจ้าของเอง ตัวเพิ่นส่งลงพัทยา ส่งลงกรุงเทพฯ พี่น้อง เลยจ้างผู้สาวมาใส่ขี้ หรือว่าแกะขี้พี่น้อง แกะขี้ แกะขี้กิโล เป็นงานใหม่พี่น้อง รู้สึกว่าออนซอน มื้อนี้กิโล ขี้ปมถืกที่สุดในรอบ 4-5 มื้อครับ อาทิตย์หนึ่งเนาะ 25 สิงหา มื้อนี้ถืกครับ 100 ต่อ 100 ตัว บ่แน่ มื้ออื่นก็สิ 140 130 พี่น้อง แม่นครับ